안녕하세요. 진주 행운부동산입니다. 오늘 소개해드릴 매물은요, 경상남도 의령군입니다. 의령군 칠곡면에 자굴산 자락 아래 공기 좋고 물 맑고 기농기촌하시기에 딱 좋은 토지와 주택 소개해드리겠습니다. 오늘도 영상에 앞서 진주행운부동산 구독과 좋아요 부탁드리고요. 저희 행운부동산에서는 항시 매물 접수 받고 있습니다. 부동산 광고와 촬영은 무료입니다. 원하시는 분 전화 주시면 감사하겠습니다. 그럼 오늘 소개해드릴 토지와 주택 매물 설명 시작해 보겠습니다. 영상에 보시면 가을에 한참 물들어 있는 산봉우리 빨갛게 보이십니다. 저곳이 바로 자굴산입니다. 자굴산 자락 아래 공기 좋고 물 맑고 기농기촌 하시기에 딱 좋은 영상에 보시면 바로 이 매물입니다. 주택과 토지 합하여 734평입니다. 토지 모양은 이렇습니다. 그럼 바로 현장 안내 시작해 보겠습니다. 제가 오늘 나온 이 현장은요, 경상남도 의령군 칠곡면 외졸이라는 곳입니다. 자, 영상에 보시면 바로 저 부분이 산 등선이 자굴산 자락이 되겠습니다. 자, 그 아래로 마을이 이렇게 형성이 되어 있고, 마을과 오늘 해당 토지와 주택 매물을 바로 이 매물입니다. 사이에 하천이 아주 넓게 되어 있습니다. 마을과는 약간 구분이 되어 있습니다만 외롭지도 않고 타인의 간섭을 받지 않고 도로를 접하고 있는 정남향의 동서남북이 탁 트인 바로 이 매물이 되겠습니다. 도로와의 경계는 보시면 이렇게 아기자기한 돌로서 예쁘게 돌담을 만들어 놓으셨습니다. 오늘 토지는 아스콘 포장이 되어 있는 이 부분은 약 40m 정도 이렇게 전면에 접해 있습니다. 돌담은 그 중에서 약 30m 정도 이렇게 형성이 되어져 있고요. 오늘 소개드릴 매물 동서남북이 막힘이 없다라고 말씀을 드렸습니다. 이렇게 보시면 앞에 빈 농지를 바라보고 있는 바로 이 부분이 정남향이 되겠습니다. 현재 지금 주택 주위로는 이렇게 보시는 곳은 절대 축사 아닙니다. 요 주위에는 축사라는 곳이 전혀 없습니다. 동서남북 어느 곳에 바람이 불더라도 축사 냄새 전혀 나지 않는 그런 곳이 되겠습니다. 아주 정정한 지역이 되겠습니다. 제가 지금 저희 토지 내부 안으로 들어와서 걷고 있습니다. 토지 가장자리로는 이렇게 과실수가 스며져 있고, 지금 이렇게 보시면 잔디마당이 아주 넓게 되어 있습니다. 잔디로만 면적이 약 200평가량 이렇게 시원하게 잔디마당으로 형성이 되어져 있습니다. 이렇게 보시면 저희 주택 이렇게 보여지고요. 동서남북 막힘이 없고 뻥 뚫린 시야를 자랑하는 그런 주택이 되겠습니다. 자, 오늘 토지, 주택과 토지 두 필지라고 말씀을 드렸는데요. 주택이 앉혀져 있는 대지 부분이 660제곱미터로 약 200평가량 됩니다. 그리고 저희 토지, 대지를 둘러싼 지목이 전으로 되어 있는 부분 면적은 1767제곱미터로 약 535평이 되겠습니다. 토지는 이렇게 보면 청량이 되어져 있습니다. 청량되어 있는 이 부분과 하천 사이에 이 부분은 우리만 사용을 할 수 있는 하천 부지가 되겠습니다. 그래서 저희 토지의 734평이지만 실질적으로 사용하는 건 약 800평가량 이렇게 됩니다. 과실수가 심어져 있는 지목이 전으로 되어 있는 이 토지 부분은 535평 중에 3분의 1 정도는 잔디마당으로 이렇게 되어 있고요. 나머지 3분의 2 정도가 이렇게 과실수가 심어져 있는 그런 상황입니다. 현재 저희 토지 주택 앞쪽에 경계선에도 과실수가 다 심어져 있습니다. 이곳에는 없는 과실수 없이 다 있습니다. 감나무 있고 대추, 체리, 사과 나무도 있고요. 매실도 있고 자두도 있고 살구도 있고 없는 거 없이 다 있다고 합니다.
오늘 토지 도로와의 경계는 돌담으로 되어 있고요. 이웃 토지와 우리 옆에 그 과실수가 심어져 있는 지목이 전으로 되어 있는 그 부분과의 경계는 이렇게 찌똥나무로 울타리를 다 해 놓으셨습니다. 영상에 이렇게 보시면 굴뚝이 보입니다. 자, 이 부분은 주인분께서 집을 지으시면서 방 하나는 아궁이 군불로 이렇게 만들어 보자 하셔서 이렇게 아궁이 군불방이 있겠습니다. 이쪽에 보시면 창고를 만들어 놓고 자, 이 부분에 아궁이 이렇게 보여집니다. 연기는 조금 전에 보셨던 그 굴뚝으로 연기가 나가고요. 자, 오늘 보시는 이 주택 2011년 5월에 일반 목구조로 지어졌습니다. 건물의 면적은 98.67제곱미터로 약 30평이 나오겠습니다. 주택 입구로는 이렇게 넓은 테라스 공간 있고요. 정자도 이렇게 마련되어져 있습니다. 오늘 주택 잔잔한 음악과 함께 주택 내부는 한번 둘러보도록 하겠습니다. 오늘 영상으로 보신 매물은요, 경상남도 의령군 칠곡면 외조리에 소재한 기촌하시기에 딱 좋은 주택과 토지 매물이었습니다. 마을과는 인접해 있지만 약간은 독립적인 주택으로서 타인의 간섭 없이 기촌하시기에 아주 좋겠습니다. 734평입니다. 매매 가격은요 4억 3천만 원입니다. 지금까지 진주 행운 부동산이었습니다. 감사합니다.